అమీన్పూర్ గుట్టపైన శివరాత్రి సందర్భంగా ఎమ్మెల్యే గూడెం మైపాల్ రెడ్డి మాట్లాడుతూ గుడికి వచ్చిన భక్తులకు ఎటువంటి ఇబ్బందులు కలగకుండా చూసుకోవాలని, అటు పోలీసు వారికి ఇటు జీహెచ్ఎంసీ సిబ్బందికి చుట్టుపక్కల ప్రాంగణంలో ఏ ఇబ్బంది లేకుండా చూసుకోవాలని, శివరాత్రి పర్వదినం ఎంతో సంతోషంగా జరుపుకోవాలని, ప్రజలకు ఎటువంటి అసౌకర్యం కలగకూడదని తెలిపారు. ఈ కార్యక్రమంలో ఎమ్మెల్యే గూడెం మైపాల్ రెడ్డి, అమీన్పూర్ మున్సిపల్ చైర్మన్ తుమ్మల పాండురంగారెడ్డి, టీఆర్ఎస్ పార్టీ నాయకులు తదితరులు పాల్గొన్నారు. పోలీసు వారి సహకారంతో ట్రాఫిక్ ఇబ్బంది లేకుండా ప్రతి ఒక్క డిపార్ట్మెంట్లోని సహాయ సహకారాలు తీసుకొని ఈ వీరగూడ టెంపుల్కి వచ్చే భక్తులకు ఎలాంటి ఇబ్బంది లేకుండా సౌకర్యాన్ని సమకూర్చడానికి ప్రతి సంవత్సరం కూర్చుంటా ఉన్నాం. ఈ సంవత్సరం ప్రజలు దాంట్లో ముందు పోతా ఉన్నాం. తెలంగాణ రాష్ట్రంలో మనం ఆలోచన చేయాలి. తెలంగాణ ఏర్పడిన తర్వాత తెలంగాణ ప్రాంతంలో ప్రతి టెంపుల్ ఎగ్జాంపుల్ యాదాద్రి. ఈరోజు రాష్ట్ర ముఖ్యమంత్రి యాదాద్రి టెంపుల్ అంటే భారతదేశంలో గుర్తింపు పొందే విధంగా యాదాద్రి టెంపుల్ తీర్చిదిద్దిన తర్వాత తెలంగాణ ముఖ్యమంత్రి, తెలంగాణ ప్రభుత్వం దాన్ని దృష్టిలో పెట్టుకొని ఒకటే కాదు, ఈరోజు మఠంచూరు నియోజకవర్గంలో టెంపుల్స్ ఇంకా మల్లాడ టెంపుల్ కాదు, శివాలయం కాదు, అమ్మవారి టెంపుల్ కానీ ఏ టెంపుల్ అయినా ప్రతి గ్రామంలో ప్రజల కోరిక మేరకు, ప్రజల ఆలోచన మేరకు ప్రతి విలేజ్లో టెంపుల్స్ కట్టడం జరుగుతూ ఉంది. దాంతోపాటు మనము క్రిస్టియన్ కమ్యూనిటీకి చర్చలు బాగు చేయడం కానీ, చర్చలు కట్టించడం కానీ, మైనారిటీ సోదరులకు మసీదులు కానీ, ఈద్గాలు కానీ, దర్గాలు కానీ అందరి సమానత్వంగా ఈ ప్రభుత్వం ఉపయోగించుకుంటూ ఉంది. తప్పకుండా ఈ నియోజకవర్గంలో ప్రజలందరూ సుఖ సంతోషాలతో ప్రశాంత వాతావరణంలో ఒక తల్లి బిడ్డలుగా కలిసిమెలిసి ఉండాలన్న ఆలోచనతో ఇక్కడ అధికారులు, ప్రజాప్రతినిధులందరూ కలిసి ఒక మంచి ఆలోచనతో ఈ నియోజకవర్గాన్ని ముందుకు తీసుకుంటూ ఉన్నాం. రాబో కాలంలో ఇంకా ఏ ఒక్క కమ్యూనిటీకి ఇబ్బంది లేకుండా, అందరి కమ్యూనిటీ వాళ్ళని, అన్ని మతాలను, అన్ని ప్రాంతాలను, అన్ని కులాలను ఒక తల్లి బిడ్డలుగా ఈ నియోజకవర్గంలో ప్రభుత్వ ఆదేశాల మేరకు కేసీఆర్ గారి ఆలోచన ఏమిటో దాని ఆలోచన మేరకు మఠంచూరు నియోజకవర్గాన్ని ముందుకు తీసుకుపోవడానికి ప్రణాళిక సిద్ధం చేసుకొని ముందుకెళ్తా ఉన్నాం. రేపు 1వ తారీఖు జరగబోయే మహాశివరాత్రి సందర్భంగా బొత్తపల్లి కానీ, ఇక్కడ మన శివాలయం వీరగూడ కానీ